พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิกะสิมาให้แนวทางเนาะ สำหรับลาวเอ็กต้างวดแรกเนาะพี่น้องเนาะ กะสิมาให้แนวทางลาวเอ็กต้าเริ่ม คือเก่าเนาะพี่น้องเนาะ ลาวเอ็กต้า ลาวทีวีเนาะ สำหรับงวดวันที่ 10 เนาะพี่น้องเนาะ ลาวเอ็กต้า 68 เนาะพี่น้องเนาะ หวยลาวเอ็กต้าเด้อพี่น้องเด้อนี่ ออกเวลา 8 โมงครึ่งเด้อพี่น้องเด้อนี่ สำหรับลาวเอ็กต้าเนาะครับเนาะ แต่ก่อนบ่าวก็ให้คือกันเนาะ แต่ว่าบ่าวบ่มีค่าเน็ตเนาะ บ่าวก็เลยเลิกให้เนาะพี่น้องเนาะ เลิกไปช่วงหนึ่งเนาะ แต่ว่าในบ้านเขียวก็ยังให้คู่มื้อเนาะ สำหรับลาวเอ็กต้านี่ ก็มาเบิ่งนำกันเนาะพี่น้องเนาะ ว่างวดแรกสิปังบ่พี่น้อง สำหรับลาวเอ็กต้าเนาะ ก็มาเบิ่งนำกันเนาะ สิได้เด่นตัวใดพี่น้องเนาะ สำหรับเด่นลาวเอ็กต้ามื้ออื่นเนาะพี่น้องเนาะ งวดวันที่ 10 ตุลาเนาะ สำหรับตัวเด่นพี่น้อง ให้เด่นไปที่ 2 กับ 3 เด้อพี่น้องเด้อนี่ สำหรับลาวเอ็กต้าเนาะ เด่น 2 กับ 3 บ่าวให้เด่น 2 กับ 3 พี่น้องก็มาจับคู่นำบ่าวเลยเนาะพี่น้องเนาะ สำหรับเด่น 2 กับ 3 เนาะ ก็สิมี 2 หยัง 20 26 27 28 30 36 37 38 นี่เด้อพี่น้อง สำหรับแนวทางลาวเอ็กต้าเนาะครับเนาะ งวดวันที่ 10 ตุลา 68 เนาะพี่น้องเนาะ สำหรับชุด 3 โตวพี่น้อง ชุด 3 โตว 426 แล้วก็ 406 เนาะ อันนี้คือชุด 3 โตวเด้อพี่น้อง นี่ก็เป็นเพียงแนวทางเนาะครับเนาะ สำหรับลาวเอ็กต้างวดวันที่ 10 ตุลา 68 เนาะ สำหรับเด่นให้เด่นไปที่ 2 ย้ำว่าตัวเลขก็ให้เพื่อเป็นแนวทางเด้อพี่น้องเด้อ มีเข้ามีหลุดเนาะครับเนาะ สำหรับคลิปนี้ก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Channel เลยนะครับเด้อ สวัสดีครับ